วัสดีค่ะ YouTube นะคะ พลอยนิสาแฟมิลี่รายงานตัวนะคะ สวัสดีเอฟซีทุกๆท่านทั่วโลกทั่วประเทศเด้อ เอฟซีน้องหล่าเนาะนะคะ เป็นจังใดได้เนาะนะคะ พี่พลอยก็หากะตื่นมื้อนี้นะคะ พี่พลอยไปข้างนอกมานะคะ ไปเที่ยวข้างนอกมา กลับเข้ามานะคะ พี่พลอยก็โอ้ยนะคะ ง่วงนะคะ เมื่อยนำ พลอยก็เลยหลับนะคะ ตื่นขึ้นมา 4 โมงกว่านะคะ ตะกี้ก็ไลฟ์สดไปได้หน่อยนึงนะคะ ได้ครึ่งชั่วโมงนะคะ ไลฟ์สดได้ครึ่งชั่วโมง เท่าใดก็เอานะคะ ก็ไลฟ์สดไปได้ครึ่งชั่วโมงนะคะ แล้วก็ลงนะคะ พี่พลอยก็ยังบ่ได้เฮ็ดคลิปมื้อนี้เนาะนะคะ เอฟซีเป็นจังใดกันแด่เนาะนะคะ ขอบคุณหลายๆเด้อ เอฟซีที่บ่ถิ่มบ่ปากันเด้อนะคะ เอฟซีนะคะ ตอนนี้ก็อยู่ในช่วงขายบัตรขายปี้เด้อค่ะ เอฟซีนะคะ ช่วยกันจองบัตรจองปี้เด้อค่ะนะคะ มาลัยออนไลน์น้องหล่านะคะ เสื้อก็ยังอยู่ค่ะนะคะ เสื้อนะคะ จองเสื้อจองบัตรกันนะคะ จองเสื้อจองบัตรกันเด้อค่ะ เอฟซีนะคะ อีพี 6 ก็ใกล้ๆมาแล้วเนาะนะคะ เอฟซีนะคะ พี่พลอยก็บ่มีเรื่องหยังเว้าดอกนะคะ พี่พลอยก็เว้ามา 1 ปีเต็มๆแล้วเนาะนะคะ นั่งเว้าเรื่องน้องมาแล้ว 1 ปีเต็มๆเนาะ มีหยังก็ช่วยกันเนาะ ช่วยทีนิดช่วยน้อยๆนะคะ เพราะว่าน้องหล่าก็คือว่าคือหยังก็เป็นน้องสาว เป็นน้องหล่า เป็นลูกหล่า พวกเฮาเป็นพ่อฮักแม่ฮัก พวกเฮาเป็นพ่อฮักแม่ฮักเนาะ น้องหล่าก็นะคะ ก็ตามนั้นเนาะนะคะ เพราะว่าตอนนี้นะคะ หลายๆคนก็ซื้อบัตรกันหลายแล้วนะคะ จองกันไว้หลายแล้วนะคะ จองกันไว้หลาย แต่ก็ยังตอนนี้ก็ยังบ่ได้เข้ากลุ่มกันนะคะ เข้ากลุ่มก็ตอนนี้ก็เริ่มทยอยเข้ากลุ่มกันเด้อค่ะ เอฟซีนะคะ เริ่มเข้ากลุ่มเนาะ มื้อนี้มันก็วันที่ 18 แล้วเนาะนะคะ เหลืออีกบ่กี่มื้อเนาะ เอฟซีนะคะ เหลืออีกบ่กี่มื้อเนาะนะคะ เอฟซี เพราะว่าตัวก็ต้องเข้ากลุ่มเข้าอิหยังกันประมาณนี้นะคะ แล้วที่นี่ตัวก็ต้อง ตอนนี้ตัวต้องทยอยจ่ายแล้วเด้อค่ะ เอฟซีนะคะ ผู้ใดจองไว้เท่าใดเท่าใดนะคะ พี่พลอยก็ยังบ่ได้จ่ายเลยนะคะ พี่พลอยก็ยังบ่ได้เข้าไปในเพจเลยค่ะ เดี๋ยวพี่พลอยว่าเดี๋ยวลงแล้วเนี่ยนะคะ แล้วพี่พลอยว่าสิเข้าไปในเพจเนาะนะคะ เพราะว่าเข้าไปในเพจแล้วก็ของพี่พลอยก็หลายใบอยู่นะคะ ก็ช่วยๆกันไปเนาะ ช่วยนิดๆหน่อยๆเนาะ มีหยังก็ช่วยกันเนาะนะคะ ใครสิว่าหยังก็จะอิหยังก็นั่นก็ตามแต่นะคะ มาเช้านี้ก็ลุงเต้เพิ่นก็มาอธิบายแด่นะคะ ว่านะคะ เพิ่นเฮ็ดอิหยังด้วยความที่บริสุทธิ์ใจ เพิ่นว่านี่นะ บ่มีนอกบ่มีในนะคะ เพราะว่าเพิ่นฮักลูกฮักเต้าเนาะนะคะ ฮักลูกฮักเต้า แล้วเพิ่นก็มีความที่ว่าเต็มใจนะคะ เต็มใจที่ว่าที่แบบว่าทุกบาททุกสตางค์นะคะ ถึงมือน้องเบิดนะคะ บ่มีนอกบ่มีในนะคะ เห็นเพิ่นเว้าเนาะนะคะ เห็นเพิ่นเว้าว่าบางคนว่าเพิ่น เพิ่นเว้าคำนี้เนาะ บางคนน่ะว่าเพิ่น หาว่าเพิ่นจังใดจังใดประมาณนี้แหละ อันนี้นะ ลุงเต้เพิ่นก็มาชี้แจงนะคะ มาเช้านี้เนาะนะคะ ก็อย่าไปคิดไปทั่วเนาะนะคะ เอฟซีนะคะ เอฟซีหรือว่าใครก็ตามแต่นะคะ อย่าไปคิดไปทั่วค่ะนะคะ อย่าไปคิดว่าลุงเต้สิเป็นจังซั่นจังซี่เนาะนะคะ ในเมื่อเขาโอนมาให้นะคะ ก็ฮู้อยู่ค่ะนะคะ ว่าแต่ก่อนน่ะมันเคยมีประวัตินะคะ แต่ก่อนนี่มันเคยมีประวัตินะคะ ก็เข้าใจอยู่นะคะ ว่ามีประวัติอันนั้นแล้วมันก็แล้วไปเนาะนะคะ มันก็ส่วนตรงๆนั้นนะคะ เฉพาะตรงนี้นะคะ บ่มีไผกินนอกกินในหรอกค่ะนะคะ แล้วอีกอย่างหนึ่งนะคะ ช่วงขายบัตรขายปี้ ถ้าบ่มีลุงเต้นะ สิบอกให้นะคะ แย่เลยนะ สิบอกให้นะคะ ถ้าบ่มีลุงเต้ก็แย่เลยเด้นะคะ ผู้ใดสิมาช่วยซื้อบัตรซื้อปี้ขนาดนี้นะคะ นะคะ เพราะฉะนั้นแล้วก็อย่าเว้าเด้อนะคะ เป็นบางคนก็อย่าไปเว้าเด้อค่ะนะคะ ว่าช่วยกันนะคะ ช่วยกันแบบว่าแบบเขามาในมันนี่แค่นะคะ ก็ต้องคิดทุกบาททุกสตางค์คิดให้เขาอิหยังประมาณนี้นะคะ โอ้ย อย่าไปย้ำเขาหลายเด้อค่ะนะคะ อย่าไปย้ำเขาหลาย อย่าไปย้ำลุงเต้หลายนะคะ เพราะว่าลุงเต้ก็ฮู้ดีนะคะ คนเรามันสิบ่มีกำลังใจค่ะนะคะ เอฟซีนะคะ โอ้ย พลอยเห็นแล้วนะคะ พลอยเห็นคนที่ว่าแล้วนะคะ คนเขาบ่ได้ว่าดอกนะคะ แต่ว่าเขาเว้าดุๆนะคะ บ่จักเขาสิเว้าอิหยัง เว้าดุจังเลยนะคะ บ่ต้องไปเว้าดุก็ได้นะคะ บ่ต้องไปเว้านะคะ เว้าเทื่อเดียวแล้วก็แล้วนะคะ บ่มีไผเอาดอกค่ะนะคะ ลุงเต้เพิ่นบ่เอาดอก เชื่อใจเพิ่นได้นะคะ มีแต่คนน่ะโกงเพิ่นนั่นล่ะนะคะ ลุงเต้เพิ่นบ่เอานะคะ เพิ่นบ่เอาดอกนะคะ ทุกบาททุกสตางค์ถึงน้องหมดนะคะ บัตรทุกใบ หัวใจทุกดวงนะคะ ถึงน้องหมดนะคะ เพิ่นบ่เอาดอกนะคะ คนเว้าก็เว้าหลายนะคะ บ่จักว่าหยัง พลอยฟังมาหลายเทื่อแล้ว เว้าจังเลยนะคะ คำนี้นะคะ เว้าย้ำแล้วย้ำอีกนะคะ ก็อย่าไปเว้านะคะ เดี๋ยวคนเราคือสิบ่มีกำลังใจ ถ้าบ่มีลุงเต้นะ สิบอกให้นะ บอกว่าบ่มีไผเขาซื้อบัตรหลายปานนี้ดอกนะคะ นี่คนเขาแบบลุงเต้เขาแบบว่าจังใดล่ะนะคะ ผู้ใดก็ลุงเต้เขาไว้ใจลุงเต้เนาะนะคะ ค่ะนะคะ ลุงเต้บ่มีหยังแน่นอน พลอยกล้าเว้าเลยนะคะ นะคะ ก็อย่าเว้าดุหลายเด้อ คนที่เว้าก็ได้นะคะ ก็บ่ได้ว่าอิหยัง ในเมื่อเฮาเชียร์ลูกสาวเฮามาอยู่นำกันแล้วนะคะ เฮาเชียร์ลูกสาวเฮาอยู่นำกัน ก็เว้ากันมาในทางที่เดียวกันนะคะ อย่าไปขัดกันนะคะ บ่มีใครเฮ็ดได้แบบลุงเต้นะคะ ที่บอกให้นะคะ ถ้าบ่มีลุงเต้น่ะ บ่ บ่มีบัตรที่บ่ได้ปานนี้เลยนะคะ เว้าก็เว้าให้มันน้อยๆนะคะ อย่าเว้าหลายนะคะ ช่วยกันเว้าแบบพอหอมปากหอมคอนะคะ เขามัน เราคนที่ว่า เราพอเว้าแบบนี้นะคะ คนที่เขากำลังเฮ็ดงานอยู่อะ เขาสิคิดจั่งใดแม่นบ่คะนะคะ ลุงเต้เพิ่นยังเว้านะ เพิ่นบอกว่าเพิ่นโดนว่ามาหลายว่าซั่นเด้นะคะ แต่ว่าเพิ่นก็บ่สนใจหรอกนะคะ เพิ่นก็เดินหน้าไปนะคะ คนเว้าก็เว้าดุๆ อย่าไปเว้าดุเด้อค่ะนะคะ ให้มีกำลังใจ เป็นกำลังใจให้กันแด่นะคะ คนที่เขาขายบัตรขายปี้เนาะนะคะ นะคะ แต่สำหรับพี่พลอยนะคะ แต่ว่าผู้ใดจองมาจองพี่พลอยเนี่ย พี่พลอยก็โอนให้ลุงเต้หมดอะนะคะ พี่พลอยโอนให้หมดนะคะ แล้วพี่พลอยบ่เคยบ่คิดว่าเล็กคิดน้อยนะคะ บ่เคยคิดเล็กคิดน้อยนะคะ เพราะว่าเฮาก็ช่วยน้องอยู่แล้ว แล้วก็บ่มีไผดอกนะคะ ที่ว่าสิมาฮักอะ มาใส่ว่าสิมาฮักอยู่แต่คนเดียวนะคะ เว้าคำนี้ก็เว้าบ่ถูกนะคะ ผู้ใดสิมาฮักอยู่แต่คนเดียวนะคะ บ่มีไผฮักคนเดียวดอก แต่จะมาฮักอยู่แต่คนเดียว คนเดียว คนเดียว ไผสิมาฮักคนเดียว ไผสิมาฮักน้องหล่าคนเดียว บ่มีดอกค่ะนะคะ บางครั้งพี่พลอยก็ โอ้ยนะคะ แบบว่าจักไปอิหยัง พอพี่พลอยฟังแล้วก็ขัดหูจังเลยนะคะ พี่พลอยบ่เข้าใจเลยน่ะนะคะ บ่เข้าใจ แทนที่ว่าที่อยู่นำกันนะคะ ที่อยู่นำกัน ที่ว่าบ่ต้องมากระแนะกระแหนกันนะคะ เรื่องบัตรเรื่องปี้เนาะนะคะ ขายได้เท่าใดโตก็ยิ่งดีใจเนาะนะคะ ยิ่งขายได้นะคะ โอ้ย เอฟซีช่วยหลายเนี่ย พี่พลอยก็ยิ่งดีใจนะคะ ดีใจกับลุงเต้ โอ้ย มื้อนี้ได้จักใบจักใบเนาะ โอ้ย ดีใจนะคะ มันต้องดีใจไปนำกันเด้อ เป็นกำลังใจให้กันนะคะ อย่ามาคิดว่าเดี๋ยวลุงเต้เป็นคิดนอกคิดในนะคะ เอฟซีเมืองนอกโอนมาให้ในบัดนี้มันมีแชร์นะคะ ลุงเต้ก็เอาออกมานะคะ มันยังเอาออกบ่ได้นะคะ มันต้องเป็นเดือนนะคะ ลุงเต้เขาต้องเอาเงินเขาออกมาก่อน แล้วเขาก็ทุกบาททุกสตางค์นะคะ เขาฮู้ค่ะนะคะ ลุงเต้เขาฮู้เนาะนะคะ เอฟซีนะคะ นะคะ ถ้าเอฟซีบ่ไว้ใจลุงเต้นะ เขาบ่โอนมาให้ดอกนะคะ นะคะ เราเห็นว่าพ่อฮักแม่ฮักน่ะนะคะ ต้องบางเทื่อคนหนึ่ง โอ้ บ่จักว่ากี่ใบกี่ใบนะคะ พ่อฮักแม่ฮักน้องหล่าอยู่เมืองนอกน่ะ โอนทุกมื้อทุกมื้อนะคะ จองทุกมื้อทุกมื้อนะคะ พ่อฮักแม่ฮักน้องหล่าอยู่เมืองนอกน่ะนะ เป็นกำลังใจให้กันเนาะนะคะ ก็อย่าไปเว้าจังซั่นจังซี้เนาะนะคะ ฮู้อยู่นะคะ ว่าสมัยก่อนมันเป็นจังใดก็ฮู้อยู่ อันนั้นมันก็แล้วไปแล้วนะคะ แต่สำหรับลุงเต้บ่มี อย่าเว้าจังซั่น ถ้าบ่มีลุงเต้นะ บางครั้งนะ พลอยคิดนะ เว้ากันมานี่บ่มีหัวคิดนะ บางครั้งนะ ถ้าบ่มีลุงเต้นะ โอ้โห บัตรคงขายบ่ได้ขนาดนี้ดอก สำหรับพลอยนะ พลอยคิดนะ ถ้าบ่มีลุงเต้ ถ้าบ่มีบรรจงศิลป์ ถ้าบ่มีป๋าถาวร ถ้าบ่มีคุณปิ๋มนะคะ ถ้าบ่มียูทูบทุกๆช่องนะคะ บัตรบ่ได้แบบนี้นะคะ บัตรขายบ่ได้แบบนี้นะคะ นี่ลุงเต้นี่เข้าไปที่ว่าช่องหลักคือลุงเต้เลยนะคะ นะคะ เอฟซีเนี่ยนะคะ เพราะฉะนั้นแล้วก็อย่าว่ากันเด้อนะคะ เอฟซีไปนำกันเนาะนะคะ บางเทื่อพลอยก็น้อยใจคือกัน เอ๊ะ อยู่นำกันก็คือจะมาเว้าคิดไปทั่ว อย่าไปคิดไปทั่วเด้อค่ะนะคะ เอฟซีนะคะ อยู่นำกันนี่แหละนะคะ ไปทางเดียวกันนะคะ อีพี 6 ก็สิมาแล้วนะคะ พอเจ้าเห็นลุงเต้มาเว้าแล้วล่ะ พลอยก็เลยว่า ถ้าลุงเต้เว้าแด่ก็ดีคือกัน อะหยังประมาณนี้เนาะ แต่ลุงเต้เพิ่นก็บ่สนใจดอก เดินหน้าอย่างเดียวนะคะ ไผสิเว้าจังใดนะคะ นะคะ แล้วก็อย่าเว้าดุหลายเด้อค่ะนะคะ เว้าเทื่อเดียวก็ให้หยุดไปเลยนะคะ ถ้าบ่มีลุงเต้นะคะ บัตรขายบ่ได้แบบนี้แน่นอนนะคะ เราฮักลูกสาวนะคะ เขาก็บ่มีไผเขาฮักผู้เดียวดอกนะคะ บ่มีไผเขามาเว้าว่าฮักผู้เดียวดอกนะคะ เขาฮักกันทุกคน พ่อฮักแม่ฮักน้องหล่าอยู่ทั่วโลกเด้อนะคะ เอฟซีนะคะ บ่มีไผเขาฮักผู้เดียวดอกนะคะ สวัสดีค่ะ